তুই কল দিবিস হেলি করা রাই লাগে বাবা হ্যাঁ মা আ তো করতে চাউচ করে দিবি তুই সেরা বড় আল্লাহ উল্লাই বাজা বাজলা ছুটে দিবি দেখিস হলা হও মা এতে খালি রাজা করে বড় আইছি বাজা বাজলা বলে উলুলি দেলে বলে মই উঠাই দেবি তুই দেখি দিবিস এতে কোটে সইরা হও মা সাইড বল হও এতে এ ঘষিয়া ই পাটলা বাস্তা কনি আ দে গোছ তলে যাই করে মুরি রাজা তুই তো ঘষিয়া লো হ্যাঁ ধর বাচ্চা ধর বাচ্চা জানি বাবু করছিস হ্যাঁ নে ই বাস্তা ধর আ দে গোছ তলে যাই করে সইরা যা নাই যা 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 বলে রে জিবে আসি নাই যা যা बढ़िया अरे भल कथा हाँ हाँ तू आराम से घर भीतर कोरेंडो पोरेंडो पेन पंखा लगाई कर सोई बुस हाँ हाँ मुई अरे मुई बंदे पैसा है नी हाँ पैसा हाँ लोगर करना वाल पर बढ़िया हाँ हेला एले तू भल लोग बोलते भीतर सोई बिस हाँ मुई घसिया लोग बोलले दुआरे अरे ए भाई घसिया ने मथियो मनीषो हाँ तू मालनी आले मिसा माने हाँ माधव राजा आले मिसा माने हाँ हाँ तू भल लोग भीतर सोई बिस मुई घसिया लोग बोलले मोरला पैसा मा दुआरे सोई रे भी डर था मेरी हाँ अरे तू काय बोलिस আমার রাজা মিশা কইরে লাজু সে মালনি কর দিবা আরাম সে শোইবা তার পথে বিবাহ করে দিবা বললা বড়টা টিভি গোটে কাছে দেখি দেখি রবুস বললা কেন রে দিস তোর টিভি के टीवी देखा भी नहीं भी চনা চনা কাট বল দেলি বল हाँ র মো শোইবাকু দবুনি রইবাকু দবুনি ना খাইবাকু দবুনি ना রে সোরা রাজা জুটা কাই বসেটা মুকাইবি রাজা দলগে সইলে আয়োগে সইবি রাখাই না টেগল টাইল করবো তোর ঘরে উল্টি বি আছে चाइल्ड कर ওই লোক এন্তিমা করবা টেগল সি আছে জান বাবার সোনা বানা ঘর বাঁধলা আছে चाइल्ड करो যদি মতে তুই সুবাই ন দেবু ডিজালো ডিজালো মাড দেখাই क्या बेटा बिल्कुल ओलके ना दे नहीं बिल्कुल नहीं এই
অধিক উবা করিয়েলা ভিতরে অলি দেবী রাজা লাগে সই করি দিন করে দেবী ভিতরে বাংলা অলি করি যারা বসে দেবী যাই বটে যায় ঘাটে চার দিঘি সেগুলো আর করছি যে যা ঘরে वाला এখানে আদেশি আছে যা সববে কোন লেগ ফোনে এই তো রে সইরা ওই তো তার সোনা বানার ঘর তার ঘরে শুয়ে না দি কোন লেগ ফোন সই বুবে হ্যাঁ দর্শক বন্ধু স্থানীয় শিকুড়াগুড়া গ্রামর যদু মাঝি শিকুড়াগুড়া গ্রামর যদু মাঝি 50 কোটি টাকা ভারত মুদ্রা গুরুଙ୍କୁ ଅର୍ପଣ କରିଛନ୍ତି ଧନ୍ୟବାଦ ଦେଇଥିବା ଟଙ୍କାଟିକୁ ସେଇ ବାପାଙ୍କର ଦେଇଥିବା ଟଙ୍କାଟିକୁ ଖୁସିର ସହ ଗ୍ରହଣ କଲୁ ନମସ୍କାର বীর মাধব সেন মারুণীଙ୍କ ঘরে পড়ে শোই পড়িলা গোড়া দশিয়া দুয়ারে সই দেলা কাল নিদ্রা নয়নে ঘারিলা মকে বিলকুল জমরা না লাগে অচেতা হই বীর শোই পড়িলা অচেতা হই বীর শোই পড়িলা এ মা আরে আসিস কি বেশি নাই मैं कारीगर सोइले पण गठके सोई देवे उठली बेड़ा बार चल তো কাই বলি কর কই কোটি বেশি নাই एम पिंडा बार छी तरल भरे आनिंदर तेरे रा काय सोने सोई भी सब काय मराइला ना रा सोने तो सोई तुबे গট सोने तो सोई तुबे হো দিনগুলা সইবা আত্মা জিক্সি আছে বাহ তুই সিনা গোট সাইড বি বলে গোট পালিক সই দিকে আরাম সে মস্ত গীত মানে গাইবি আস ভিতরে আর তুমি ভল লোক তুমি ভিতরে সইলাস ভিতরে সই করি উপরে পঙ্খা লাগি অছি তলরে কটিয়া লগে দুইটা মুন্ড উসাওছি বড়িয়া বলি আসনি এ দুইটা মুন্ড উসাওছি এ সবাজন বেরে গাই সবাগে বুন সবাজন মেলা পিঠা কাকার পবন মুই কেনতা বলু এক দুয়ার মুই দুয়ার সইগের কেনতা বলু আইবে হ্যাঁ কেটা বলিস কা মুই বলু আইবে হিলেলে রে জাতিরে বতরা গসিয়া লোক মুই জাতিরে বতরা গসিয়া লোক দুয়ারে সই অছি সইলা তালে মুখে আসি জমি এলাই গুতানর লুয়া মচি বলু আই মুই এই বাস্তা ওটু খেলা বস্তা করতুস দাস মোর বস্তা তা দা ধর তোর বস্তা রে হেতে বীর মাধব সেন মারুণীଙ୍କ ঘরে পড়ে শোই পড়িলাম কাল নিদ্রা নয়নে ঘারিলাম অচেতা হই বীর শোই পড়িলাম অচেতা হই বীর শোই পড়িলাম
ଶୋଇ ପଡ଼ିଲା କାଳ ନିଦ୍ରାରେ ଶୋଇ ପଡ଼ିଲା କାଳ ନିଦ୍ରାରେ ଶୋଇ ପଡ଼ିଲା କାଳ ନିଦ୍ରାରେ बाबू उठाविला मैं हदे छिली उठा no बाबू उठाविला अब्बा हदट बोकड़ी पनाना केंता हदट उठा बाबू विवाह कर आई बाटू दलाई हैं कारगर बोकड़ी ऐसे हदट बोरू आइला देखि उठ अड्र अरे बड़े बड़े बोकड़ा मंदिर के लिए उठ हैं अड्र उठ रे बाबू बाबा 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 हदट मैं हदट देख बाबू मैं उठ हाय बड़े बड़े बुड़गी बुड़गी चिली मन बुड़गी राय उठ हैं हदट देख उठ रे बाबू हैं माने हदट कले गोल आइल उठी देख बाबू माने पण विवाह कर जेवै बोलला तकेल काने कान हदट सांग देख गाने का दक ना तुला मन संग ना बीड ना बोलू ए पण तो कड़ी दाई रस सीताने रेसी रस सीताने उठ बाबू बाइले ने वालो चला किन सोय बारे हदट देख के बटे बजा बात उठ हैं ए बोपरी लोकर संग विवाह एतरे भी पण तोर कचाई भी बोलला एतक काने कान सांगलता ऐ नानीर बुलनिया एतार चे बुला छे ना हां सोई रो खाओ गु खाओ ओहो आके तुझे लोग खेतक चला खेतक दूर ले आस भाई आस भाई लो हदट देख बाइली आई बोलते हैं ये के सुल्तानी एक खाई से आन दे बारे बे कहीं लगर तुम्हारे दुआर पुतला उमर को ड्रेव है पोटी दुकान है बड़े बड्डेंग टाउन कोमल उड़े उठ रे बिला हदट देख के बटे बोरू आनले उल देले दिदा गड़ा तिगता दिकड़ दिगतड़ तिगता दिकड़ दिगतड़ तिगता दिकड़ दिगतड़ तिगता दिकड़ दिगतड़ तिगता दिकड़ डुबु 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 हदट रे बाबू डुबु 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 दिगतड़ तिगता दिक दिगतड़ तिगता दिक दिगतड़ तिगता दिक तिगता दिक तिगता दिक तिगता दिक तिगता दिक तिगड़ तिगड़ तगड़ा तगड़ा तिगता तिगता तिगड़ दिगता तिगता तिग दिगता तिगता तिग दिगता तिग दिगता तिगता तिग दिगता तिगता तंग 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 दगतड़ ततड़ दगता दतड़ ततड़ ति दगतड़ ततड़ ति कुचा कुचान कुचा कुचान कुचा कुचान कुचा कुचान गाय चाम चली चाम मेडी चाम कुकुर चाम कुतरी चाम बोरिया चाम हदट रे बाबू किति दबा दबा उठ हैं ए बिला उठ देख अब बिल्कुल ना उठू ई पिला पनार देख उ नहीं सुने रे मोरला मास दिला देख मोरला मा तो सोई भाई नोलगा टिया टिया सोआ हदट हम ना उठू बोलबू आज के ए बट बोरू आनले देख के उठ रे बाबू जा तोर गोरख तुई दब के जा हदट हम ना उठू बोलबू आज के उठ रे तुई उठ रे हाय बट उल देले बाजा बादला हैं देख के सोट मुई ना उठे बाबू उठ देख मुसरू बने ताके अंदर सोई बारा उठ रे बिला रो रो हैं? मुई भीतरे रल तो केंती पन करती एकता मु आई तो भीतर सोइला मु बाहर सोइला बारे सोइला लोग भीतर ऑल भी बोले टैगल ते देला ऑल भी तुतली बोले देसी कुंडी केवड़ा देसी मारला। ता कायदा खुआइला की मीठा आई उठ रे बोला बाबू। गोदी खुआइला केंता कायदा कुआइला अरे उठ बाबू उठ मर दंद बली बली आचे
আগে উঠ দেখ জিতক বিতা ভিতরে খুচরে জিতে বুতানি খুসরি জীবিতা জানলাম আগল না এইটা মিশা নাই সাঙ্গা বাবু মন না সাঙ্গা বাবু সকাল চকলেট কিনে দিবি না না সাঙ্গা বলছি বাবু। সাঙ্গা সকাল মিশবো আগে উঠ দেখ এবারে দাদা বাদলা ভোরওয়ালে দেখে জুট হ্যাঁ উঠরে পিলা ওকে ওকে বলছি মুই ভিতরকু যাউছি নো ডিগলর কাকু কইবু নাই যদি কইবু গুকে কাইবু উঠরে বাবু আগে উঠ দেখ হ্যাঁ হাই বা ঢুলি দিলাই বাজা বাজা দেখি জুট কাক सांग बियास मग काक सांग बियास सोडा मुई तो चोरायबार बुलायबार मोके सांगबार चोर के चोराई बीस सावकार के चेताई बीस अरे बाटे दक्षियात बोटाल बोटाल আদর উঠরে পিলা বড়া কি रो रो আঁকি বাঁধবি টানি तो या की तान तो দেখবি আর बोटाल बोटाल এবার সাঙ্গ বিয়ার या की तान तो दख बियास कलासी ओल दख बी बल बियाचे आले ये का कुरुप काय से पंच पांडव मोर कई करी कुरुप চিন্তা করলা পড়া करला मोईर मोरबार छोराइबार तार बाटे उलटला आज এটা কাজে পিলাটাকে না না বললি তারা একান্ত দিলে তবে तराया पड़िया है ये पिलाटा ठीक नय উঠ দেখ ओवर सांग तोराया बुबा সাং কোনায় কি তার দেখতো सांग तो ओवर আদর ए কেনতা আগে मर बांध बाटा फन नसला কেনতা मुई याकिन सांगुए में बांध लिया था टोंडे सांग दिया थे लो मोर बुद्धि पन এবার টোঁটকে বাঁধবি টানি टोंडे सना सांग सी ने मुई याकिन सांगुए में बांध लिया था এবার টোঁটকে বাঁধবি টানি ओय तो मोके बन आडिया नहीं देखनी टोंडे सना सांग सी ओय तो अबर सांग होता কোন টোঁটে সাং তো कौन टोंडे सांग উঠরে सांग পিলা सांग दक আগে উঠ দেখ হাই বা ঢু নাই তু নাই ওকে দিলি দিলি বাবু ओवर आकी दक दियात ना मुई संगे सना बांध मारे मिसाई करी কোনি পড়ে লোক বসলা লোক মিশাই করে বাংলা না বলবাইছি आडिया फोन ना सांगे नले आखी फोन बांधी ना बोलले सट बांधी रहले এবার কোনা কি তান দেখবি दखबीस कौन टोंडे सांग बीस আদর হ্যাঁ হাই বা ঢুলি দিলাই বাজা বাজা দেখি জুট বাবু এ পিলা আলু টিকে বাবু এ এতে হুড় দেখে দিবি বাবু ই পিলা মিসা ও নাই কি সু নাই দে এবারে ইয়ে মা মুখে উঠাইছি আছে আচ্ছা कायला কাইলা कायला মুই তো বাবু কুটি হইছে मुई तो ननी कुटाइली ননি কোটালিস তোর ডাগলি করে হলো ছিঁ দেউছিলে গে तो की लग चीते लागत तो रक्त भरला बाबा रे ये दे तोर घरे ओर लागत काटकी वार बसली गला সলতি बाबा रे हमर गसिया लोक लागत है तोर बिल्डिंग उल्टी गलाबे चने कोन लागत কাইলা মুই ডাগলি চল দিছে आये दे गसिया ओल्ला बोलबी साले गोबर आनार चढ़ा चित देस রাতে চিবি নাই नहीं बोले माने गोबर आनार साराई देस সারা যা বেটা वाह बाबा रे लोक मन बड़ बड़ तीन तालार घर बांधी रे भाई गाड़ा गसिया गोलाई भाई ये दे 18 बरस घर बांध लिया जिगर ना उल्टे लिया উঠ দেখ বাবু घरे वाले की ना बिल्कुल ना उठ हे पण सांग बाकत मोरला मा এটা লাগন তো লেট না तर लाग तो आइन वालर दे ओली रहती दान खान सांग सियाते कालिक तो ने भी देख काई बीस আদর বাবু बिल्कुल भांद भी सकाल के रो আলু টিকে পিলা बिल्कुल ना उठ সি পিলা পনে উ নাই শুনে আমি কেনতা করিবে ए देंती कर रे दे एंती कर জাগরল ছিল तू तो बोल भी आस ए पिला उठे नहीं बुसी नहीं मुई केनता करबी बे बोल भी एंता करनो ले दे খারে বাটে হ্যালো উঠ বাবু উঠ দেখ ए पिला सरी तो के सरी मग तो उल्टा कता ए बियास सोनल केंतियो न लूटे के लागती के
যে আমি তার উপর লাগছি গোট লাগবো নাই শুনে দিগনি গোট মানে লোককে গোট পালিক বন সো বাবু বললে সনা আইছি দুয়ারে সোয়াইলা আছে আরে লগ সালসি আছে কেনতা কর লইবে কেনতা তোর মন কেনতি কর চোকা শুনা খাই লিয়েছি তাকে একবার আছে খাই গোসিয়া কাকা পুষা কইছি গুলো ঢাকলি সাথে না একলা গোসিয়া मैं तो रास्ता में जा रहा था গোসিয়া मैं तो बेलपूरी कर रहा था গোসিয়া रास्ता में जा रहा था बेलपूरी कर रहा था ननी नहीं लगे तो मैं क्या करूं डोल जाए सारा जमाना जाए तेरा तुझे दीवाना হে গোসিয়া ए मुई गीत गाई लागली डाक्सियत करता গোসিয়া হে গোসিয়া एक दुई तीन चारि पाँच छो सात एक दुई तीन चारि पाँच छो सात मोके कोने डाके आइले जाड़वी गोट गलात मोके कोने डाके आइले जाड़वी गोट गलात হেতেক দেখবি না শুনিস ए मुई गाना गाउची গানা গাইছিস हां খাই গানা काय गाना बोल मुई काय जाने एक दुई तीन चारि पाँच छो सात मोके कोने डाके आइले जाड़वी गोट गलात बोलिया দিলিয়া एने तुई मार देलिस কেলেগা ক হাই বাবু কি নাকি হ্যাঁ তোর উঠে কি লাগবে জু ও আমার রাজাক তো হ্যাঁ। এলে উঠাই দেশ বলবি আর। হ্যাঁ। এতে মুই উঠাইবাটা উঠাইতি যে আমি তো ঘষিয়া লগাই তোমার তি না বলবারাই আলাইটা মন ছাড়ি দেছিস তো জুয়ার লাগলা এইটা আমাকে চাড়ি দেবি আর তোকে দড়ি পকাই দেবি কথা এসিয়াছে তে তুমি বল লোক নুয়াইন্তি আই চান্দি আই বল না আই অমকো ডমকো তোর ঘর ভিতরে বললাম আইল তুতমি দেইস কুড়দি দেইস ওলাই না দেলিস আর এবে ঘষিয়া লোক আমাকে জায়গা নাই ঘষিয়া লোকর কায় কাম আছে বললিস এবে উঠে না পারলিস তো আরে ঘষিয়া ঘষিয়া এ দে তোর ঘষিয়া আলা কাইজু এতে কথা কইবি আনে জু ইয়ে মা উতো ছিছে এতে আকাই তোর বুতা করবি বমলি আনে তোর কথা মা উতো বিশাল বমলি আনে মরি গেলি আচ্ছা না কোনি বল ছাড়া কাছে মরি গেলি মরাইলা না মরাইলা না উঠাইবি চার চার খাই বমলিক ধরলে রেউয়া না আলাল চার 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 উঠাইবি চার র দকবিতা মাতা হ্যাঁ বমলিক কোদরা আজকে ডেঙ্গা আছে আল দকবিতা মাতার কোদরা ইরো কোদরা কোদরাইলা? নুয়ায় কম রেলা কোদরা আইব ওদিকেলা হাদি গেলা হ্যাঁ হাওয়া চল লাগে দেবি ওসো আছে হ্যাঁ। লাগাও ওবর ঠিক লাগলা না নল পুন্ডা জতকত যাইতে রে র উঠাইবাটা তো হ্যাঁ। মুই উঠাইবাটা উঠাইবি মোর কথা গোট রাজি এলে উঠাইবি নল তোর মুন্ডকে ফুটাইবি কাই কথা কহ শুন তুই সবুদিন আমাকে বাটে ঘাটে নাটে পাটে বজার মন্ডি যাই লোকে তখন মিশা মোক কাই বলু আস এ গোড়া গছিয়া বলু আস হ্যাঁ আজিলে গোড়া গছিয়া কইব নাই আরে কাই বলবিস এ মোর সুন্দরা গছিয়া বল গোসিয়া হ্যাঁ, হাও বল হে লাগা ক এ গোসিয়া গছিয়া নুয় মো গছিয়া বলকে না জানি সাল দেশিয়া তান ক দেশিয়া তান বললে এ মোর মুনুস বল বললাম জি বুয়াতে আলা কইবি ক অবগো মুনুস নাই আরে টাইল রে ক চাইল রে বলা টাইল রে বলে দেন তিটিয়া উঠবিস আস মুনুস বল বললাম জি বুয়াত নয় হ্যাঁ আচ্ছা ওড়ছো মর লাগে বস এ মুসরু পনে মুই বললি রাজা আজি সকালে কেনে না যাবিস দাতুন পতর করবিস পানি কাঞ্জি দইবিস আরাম সে রেবিস আই গরে তো সই রুবে উঠাই দেবিস বিবাগর জিবিস বললি মকাই বললা জামো তিনটা পাকলা দুইটা কচা আছে বললা এনে সবু কচা আছে হ্যাঁ তার জামো বাড়ি ভিতর জামো উঠাইবি রয়ে রাজা রাজা তমকে সুলোচনা কইলা কান্তা লগিন দেবা দায় তোর গোড়া দড়ি করি আইবিস বললা এ রাজা
হাইবাট লগিন দেবাত বাজা বাজাইবাত ও নাচবা লোক নাচবাত খাইবা লোক খাইবাত সোয়বা লোক সোয়বাত আত্রা লেগেগা 9 লোক সোয়লাত রাঁধবা লোক রাঁধবা টমন কাকা কালি বুলাইছি আছে আর গো টমন সোয়লাত রাজা রাজা বিবাহ ব্যাধি নেই जीवा साले उठो दो लोग मिसी करी उठा बोला উঠাও उठो एंता सोई के ना है ना ये पिला ओय एड़की डोरा में पिला बोलबी डोकरा अपन तो पिला आवे नो डोकरा लोक के बाइल टुक बोलुआत बोल दक कोन सियान लोक बाइल टुक बोल दक ए बन तो मुनुस पिला आवे सोयरा सोयरा सोयला चचे सोयरा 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 सोयला चचे सोयरा जसके डकले ना सुने पिला तार अनला भैरा जसके डकले ना सुने पिला तार अनला भैरा फकीरेली काली एने तेने जाई तार काजे मोहे ठेक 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 तोर कते मुई ठीक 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 তোরা গোসে আতে ঠিক হবে নাকি आ तू तो बोलबी मुई जानी रली रे मुई सुनी रली रे राजा कचे मुई ठीक ठीक बोलवा के तोर कचे मुई बढ़िया बढ़िया बोलली হ্যাঁ फकीरेली काली एने तेने जाई तार काजे मोहे ठेक मोर कचे तुई काय बोलबी আছে এ বিয়ার বর मोर कचे बोले मोर निजर कच কইত রে এত কিছু ড্যাং বল রে না ইটে বের মার দেছি আছে असरला पिला फटे घटे से कोने ने बर भाई जत टकले ना सुने पिला ढोल चर सफाई असरला पिला फटे घटे से कोने ने बर भाई जत टकले ना सुने पिला ढोल चर सफाई कसिया ओटा भी तोई बाबा जाके झड़ पड़े गले मई ঠিক বললিস এবে উঠে না পারলিস তো গসিয়া গসিয়া উঠাবে তুই বন্দার জিপতে মুই এবে তোকে বন্দার লাগলা হ্যাঁ এই পয়সা নেবাতে সুনা নেবাতে কিছু না লাগলা এবে উঠে না পারবা বন্দার লাগলা গসিয়া গসিয়া উঠাবে তুই বন্দার জিপতে মুই सोयरा सोयरा सोयला चलते सोयरा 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 सोयला चलते सोयरा इसके टकले ना सुने पिला दरगान ला भैरा इसके टकले ना सुने पिला दरगान ला भैरा বাবুকে উঠেবিস তো উঠাইবিস নাই বলে মর্দ কই করে দিবি বাবুকে উঠা টাইল রে কইতে তুই উঠা বাবুকে উঠা বাবুকে উঠা আউটা উঠা না উঠাইবিস Go! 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 अगर सोई यार के गोटे पण केदिन আছে না আমরা কেছি কুত্রি তো কেতাই তো जत्रा अगर दुखलाई ठीक है जाब लई ओइला दादा याले गरसी लोक केले कुत्री मान पारे काका दुआरी निकल करताई रे उजवा लोक के गुण गोटे कुत्री तो जाई
কেনতা লাগু না গিয়া কেনতা এলা আই বললা আমার কি জু বললা ওই ওই রাজাপন বললা মাল্লিগর জু বললা সত কথা এলে তাগর করে উঠি আইবি আইলা ভিতরে আইমান ভিতরে চলে আইগে মুই বারে চইলি ওই ওই ছয়লা ভিতরে মাধব রাজা কায় না কাই নাই আইমান ভিতরে চইলে তুমি না জানি আই মাল্লি বুড়ি বললাম উঠাই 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 ফাঁসি গেলা ওই ওই উঠাই উঠাই তাকি গেল আরই মরলক গেল আর বলছি আছে দশিয়া দশিয়া উঠাবে তুই গর দিবিতে মুই পয়সা কাউলাই মুই কাম করবে তুই বন্দার দিনতে মুই পানি আনতুম তুই বাবার গেরুনি হ্যাঁ আর পয়সা কাইছি মনে মুই কাম করবার আর বন্দার এনে যাই পানি নেবার বাবার রিসা না লাগে অফিসার নি অফিসার মুই পানি নিতে পার ওর বালতি আর মগ আরে কেনতা করা সাগে আইবে काय করবি উঠাই থাকবি টাকা উঠাইবি উঠো উঠো উঠলা তো উঠলা না উঠলে আইয়া মাধব রাজার উদারকে গোড়া গেছে উঠলা আর কোন ছুটছি নে কোনে চুটছি রাজার তাক মন্ত্রী মন্ত্রী তাক রাজা দাদির তাক নাতি নাতি তাক পুতি ওই ওই কোনে চুটছি তা মুই কি চুটলা মাথা গা দেখছে সত কথা উঠাই থাকবি তাই মুসরু পনে সাংলি না নাই সাংরি দক না বলু বলু কোন কত লোক তো গিয়ে বাপ নাই রাজা রাজা তোমকে সুলোচনা কইলাতে অস্প ধরি করি বাহাবেদ্রি আসো মুই বিদ্যা ধর সহিত বিবাহ বা লগে তোকে তখন আজকে টেকবি বললা রাজা উঠি ধক রাজা রাজা রাজা